มันไปทางใดบักน้อยๆ มันขึ้นภูบ่หรือมันไปไส ว่าสิขึ้นภู มันเซาเล่นโทรศัพท์หรือบ่ล่ะ ผู้ใดเอาให้มันเล่นห่างได้ไหม เลย คำว่าผิดกฎหมายก็ต้องเกี่ยวกันกับผิดศีลธรรมหรือผิดกฎแห่งกรรมพร้อมเด้ จั่งซี้ คำว่าผิดกฎหมายนี่จะต้อง หนึ่ง มีคนเสียชีวิตและทรัพย์สิน เสียชีวิตนี่คือเฮาไปฆ่าเขา ทรัพย์สินคือเฮาไปโกงเอา หลอกลวงเขา เบียดเบียนเอา จั่งสิเสียชีวิตและทรัพย์สิน จึงเรียกว่าผิดกฎหมาย แล้วก็กฎหมายมันก็เอามาจากกฎแห่งกรรมนำนี่แหละ มันสิเอามาจากไส เป็นหยังคือเว้าเรื่องนี้ จั่งว่าการที่เขาใช้คำว่าเฮาเฮ็ดผิดกฎหมาย แต่ว่าบ่มีผู้ใดเสียชีวิต บ่มีเสียทรัพย์สิน นั่นเพียงแค่ว่าเป็นเรื่องที่เขาสร้างขึ้นมาว่า เป็นกฎหมายแบบนั้นแบบนี้ หาคนเสียหายบ่ได้ กฎหมายก็บ่ผิด หรือกฎแห่งกรรมก็บ่ผิดพร้อม นั่นแหละ จั่งว่า จงรักษาสิ่งที่เฮาสร้างขึ้นมา ที่มันเป็นของเฮา ได้มาโดยสุจริตธรรมนะ แต่เฮารักษาสิ่งที่เป็นของเฮาเอาไว้บ่ได้ แล้วเฮาสิไปยืนอยู่ในหม่องใดในแผ่นดินโลกนี่ ยืนบ่ได้ อยู่บ่ได้ ถ้าเฮาบ่รักษาสิ่งที่เป็นของเฮาเอาไว้ได้นะ นั่นแหละ ที่เห็นข่าวต่างๆ ที่ว่าอันนั้นผิดกฎหมาย อันนี้ผิดกฎหมาย แต่ว่าถามถึงผู้เสียหายในชีวิตและทรัพย์สิน บ่มี ที่เว้าแบบนี้คือ บ่อยากให้ทุกคนนั่นหลงไปตามเกมเขา อย่าคล้อยตาม อย่าหลงตาม คำว่าสิผิดกฎหมาย ต้องมีผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ต้องมีผู้เสียหายนะ ฉะนั้นจงรักษาสิ่งที่เป็นของเฮาไว้ให้มันได้ บ่ว่าสิเป็นสถานธรรมนะ ถึงพูดถึงเรื่องประเทศ คือประเทศเดี๋ยวนี้นะ ถ้าเฮาบ่ผิดศีลธรรมก็สัตว์เลย บ่ต้องไปย้าน จักว่าล่ะ เฮาบ่ได้ไปรุกรานให้เขาเสียชีวิต ให้เขาเสียทรัพย์สิน เพียงแต่เฮาปกป้องและป้องกันตัวเอง จากการรุกรานของผู้อื่น นี่ ถ้ามันบ่ผิดศีลธรรมแล้ว กฎหมายมันก็บ่ผิดดอก นอกนั้นเป็นความเห็นแก่ตัว นอกนั้นเป็นความเบียดเบียน อยากได้ของผู้อื่นมา โดยอาศัยว่าผิดกฎหมาย เล่ห์เหลี่ยมนะ นี่คือเรื่องของประเทศก็เหมือนกัน ถ้าเฮาบ่อาจสามารถรักษาแผ่นดินไทยเฮาไว้ได้ แล้วเฮาสิไปยืนอยู่หม่องใดในโลกนี่ได้ ตัวเองก็ยังรักษาประเทศตัวเองบ่ได้เนาะ นั่นแหละจั่งว่า ป้องกันสิ่งที่ตัวเองมี ก็เลยว่าถ้าเฮารักษาสิ่งที่มันเป็นของตัวเองไว้บ่ได้ แล้วทั่วแผ่นดินโลกนี่ เฮาสิไปยืนอยู่หม่องใด ก็มีแต่การถูกข่มเหงและรังแกไปเรื่อยตั๊ว เว้าเรื่องประเทศก็ดีนะ บัดนี้เว้าเรื่องในครอบครัวก็เหมือนกัน คนเฮา บัดนี้ย่อลงมาสั้นๆ หน่อยๆ เรื่องในครอบครัวของคนสองคน เรื่องของผัวของเมียก็เหมือนกัน อันใดก็ช่างที่เรานี่ไปทำให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน นี่ศีลธรรมก็บ่ผิด กฎหมายก็บ่ผิด แล้วเขาสิหาว่าผิดกฎหมาย หรือที่ทุกคนแค่เวลามาปฏิบัติธรรมหม่องหั้นหม่องนี้ เขาเว้ากะแนะกะแหน ทิ่มแทง เสียดแทง เว้าใส่ เพื่อให้คล้อยไปตามเขา เพื่อให้เห็นไปตามเขา ลักษณะนี้ บัดเฮาบ่คิดเบิ่งดีๆ เด้อ ในครอบครัวนั่น เจ้าของเป็นผู้ทำนาเอง หากินเอง เลี้ยงชีวิตเจ้าของเอง บ่ได้เกี่ยวกับผู้อื่น ในกะว่า ถ้าบ่เฮ็ดตามเขา เฮาสิบ่มีอยู่บ่มีกิน บ่แม่นอีก สุดท้ายแล้วพวกเฮาก็ตรงหลักของพุทธเจ้าคือเก่า ตนแลเป็นที่พึ่งของตนคือเก่า อันนี้เว้าเรื่องโลกๆ แน่ ถ้าเฮาสิคอยเอาคำเว้าของคนอื่นมาใส่ใจทุกคำเว้า เฮาก็บ่เป็นตัวของตัวเอง แม้กระทั่งความคิดตัวเอง ความเห็นตัวเอง ทุกคนมันมีความคิดความเห็นในตัวเอง เป็นของตนเบิดนั่นแหละ เพียงแต่ว่าถ้าไปใส่ใจคำเว้าของคนหลาย ครอบครัวก็แตกแยกนะ สิเกินหน้าเกินตาเขา เขาก็มาเว้าความนั้นความนี้กะแนะกะแหน จั่งซี้นะ สุดท้ายแล้วก็ เฮาได้เป็นผู้หาเลี้ยงเฮาเอง แต่ละครอบครัว ครอบครัวเด้อ สุดท้ายแล้วเฮาทำนาเอง ทำนาเอง ทำมันเอง ทำอ้อยเอง หาอยู่หากิน หาปูหาปลามาเอง ทำงานก็ทำงานมารับจ้าง กับเพื่อสิมาเลี้ยงครอบครัวของตัวเอง บ่ได้ขึ้นกับผู้อื่นเลยเด้ นั่นแหละ จึงว่าจงรักษาสิ่งที่เป็นของตัวเองไว้ให้ได้ ถ้ารักษาสิ่งเหล่านี้บ่ได้ สิให้เฮาไปยืนอยู่ไสในแผ่นดินโลกนี่ ยืนบ่ได้ อยู่บ่ได้ เพราะว่ามีแต่สิยอมเขา ยอมเขา ยอมเขา ทั้งๆ ที่เฮาบ่มีความผิด เหมือนกันล่ะกับเฮาที่สร้างสถานปฏิบัติธรรมแห่งนี้ขึ้นมา สิเว้าแต่เรื่องผิดกฎหมายเด้ใส่เฮา บ่มีผู้ใดเสียหายชีวิต แล้วก็บ่มีผู้ใดเสียทรัพย์สินเลย สิเอากฎหมายหม่องใดมาเว้าเนาะ ว่าเฮาไปหลอกลวงว่าซั่น บ่เคยไปขอกฐินผ้าป่ากับไผ บ่เคยไปขอบริจาคนำบ้านกับไผ เฮ็ดไปโดยลำพังของเจ้าของเองจั่งซี้ ก็เดี๋ยวก็ว่าผิดกฎหมาย นั่นแหละ ว่าเฮาสร้างมันขึ้นมาได้ ก็ต้องรักษาของเฮาให้มันไว้ได้ สร้างแต่สาธารณะที่มันเป็นประโยชน์ด้วยซ้ำ เฮาสร้างมาโดยลำพังเฮาก็ดีเนาะ นั่นแหละ จั่งว่าหลายๆ คนที่เข้ามาปฏิบัติธรรมอยู่ในนี่ มาจากบ้านอื่นถิ่นอื่น คนบ้านนั่นแหละ คนบ้านเจ้าของเองแหละ ก็สิเว้ากะแนะกะแหนเด้บัดนี้ ตายแล้วมึงสิบ่เผาอยู่นี่บ่ มึงแล่นไปแต่วัดอื่น บ้านเจ้าของก็มี แล่นไปหยังหม่องอื่น แม่นว่าซั่น ส่วนมากเป็นจั่งซั้นแหละ ตายแล้วมึงอย่ามาเผานี่เด้อ บ่มีผู้ใดสวดให้มึงเด้อ ว่าซั่น เบิ่งดูบาดนี้ สำหรับเฮาที่อยู่หม่องนี้นะ บ่ต้องมาสวดหยังให้ดอก สวดเอาเองแล้ว ตายแล้วก็บ่ได้คิดยาก แล้วแต่แม่มึงสิเน่าอยู่ไส เขาบ่ได้ห่วงกังวลเรื่องการตายพอแฮงดอก แล้วแต่มันสิเป็นจั่งใด ตัวตะกบตะเขียดมันก็จั่งเปื่อยไปเอาเองอยู่แหมเนาะ จั่งซั้นตั๊ว และบอกให้คนเข้าใจเรื่องตามความเป็นจริง ความจริงเฮาเลี้ยงชีวิตตัวเฮาเอง เฮาเฮ็ดนา เฮาไปรับจ้าง เงินก็เป็นของเฮาเอง มาซื้อกินเอง บ่ได้ไปอาศัยของผู้ใดในลักษณะ แล้วเขาเว้าเสียดสี กะแนะกะแหนทิ่มแทงคนบ่หวังดี และคนบ่เข้าถึงความจริง พวกภิกษุนักบวชบ้านๆ ก็คือกันเด้ ที่บ่ปฏิบัติ อิจฉาเขาเด้ เจ้าของบ่มีปัญญา เจ้าของบ่ฝึก บ่หัด บ่ปฏิบัติ แต่เขาบ่เข้าวัดเจ้าของก็เอาบาปให้เขาเด้บัดนี้ แล้วก็หาแต่เรื่องให้เขาว่าดูถูกประมาทกู ว่าเด้ มาขอขมากูเด้ ว่าซั่นมึงตกนรก ว่า ก็เจ้าของตกนรกอยู่แล้ว ยังสิให้เขาตกจั่งใดเนาะ มันเป็นเจ้าของนรก นั่นแหละจั่งว่า ประเทศไทยเฮาสร้างขึ้นมาก็โดยลำพังตนเองนั่นแหละ พ่อแม่ปู่ย่าตายายสร้างมาไว้ บัดนี้เป็นรุ่นเฮา เฮาก็ต้องรักษาไว้ให้มันได้ วัดก็เหมือนกัน ที่พวกเฮาสร้างมาโดยลำพังเฮาเอง เฮาบ่ได้ไปหยังกับไผ การบอกให้ทานก็เป็นตามธรรมดาอยู่แล้ว บ่ได้บังคับให้ทาน การบอก บอกให้เสียสละ บอกนั่น เดี๋ยวบ่มีการกำหนดอีก บอกก็บอกไปธรรมดาล่ะ ให้ทาน รักษาศีล ภาวนาเด้อ แน่ บ่มีการไปหาเรี่ยไรตามห้างร้านบริษัทใดๆ ทั้งสิ้น บ่มีการไปหาเรี่ยไรตามหมู่บ้านใดๆ ทั้งสิ้น นี่แหม มันเป็นตาภูมิใจบ่ซั่นเนาะ เฮาสร้างขึ้นมาได้โดยลำพังแห่งศรัทธาโดยตัวเฮาเอง ผู้อื่นที่เขามาร่วมนำ เขาก็ศรัทธาวิถีแนวทาง และการกระทำของเฮาเองเด้ บ่ได้ไปบังคับ บ่ได้มีมารยา บ่ได้ไปสาไถหยังกับไผ เฮ็ดกะซ่าง บ่เฮ็ดกะซ่าง ของเฮาเฮ็ดมาแต่โตเฮาเองแล้ว ตอนเฮาคิดสิบวช เฮาก็คิดขึ้นมาโดยลำพังเฮาเอง ตอนเฮาไปฝึกหัดปฏิบัติภาวนานำป่านำดงโดยลำพังเฮาเอง ไผมันมาฮู้ไปเห็นนำเฮาล่ะนี่ ไผมันมาเป็นห่วงว่าผิดกฎหมายนำเฮา ไผมันมากะแนะกะแหนเฮาได้ แน่ นั่นแหล้ว เฮาบ่ได้ไปเฮ็ดให้ผู้ใดเสียหายชีวิตและทรัพย์สิน ศีลธรรมก็บ่ผิด กฎแห่งกรรมก็บ่ผิด สิไปเอาเว้าเรื่องผิดกฎหมายมาทางใดเนาะ เฮาฝึกตนเองมาโดยลำพังโตเฮาเอง 20-30 ปี นั่นแหล้ว ตอนยังสั้น นั่นแหละ บอกว่าให้แต่ละคนบัดนี้ ประเทศเฮาอาศัยคนหมู่มากรักษาไว้ ครอบครัวเฮาก็อาศัยคนในครอบครัวนั่นแหละรักษาไว้ จะไปแคร์แต่คำเว้าผู้อื่นหลาย บัดนี้ใจของเฮา ความคิดของเฮา เฮาก็ต้องรักษาเอง โดยตัวเฮาเอง ย่นเข้ามาเหลือเฉพาะตน จิตเฮาแท้ๆ สิผู้ใดมารักษาให้ เข้าใจบ่ล่ะ จั่งซั้นแล้ว จากบักใหญ่ จากโลก มาเป็นเรื่องของประเทศ มาเป็นเรื่องครอบครัว แล้วก็มาเป็นเรื่องส่วนตัว นั่นแหละ คำเว้าพุทธเจ้าเป็นสัจจะ เป็นความจริง ตนแลเป็นที่พึ่งของตนอยู่แล้ว นะ ไผสิมารักษาเฮา ถ้าเฮาบ่รักษาตัวเองแหม เนาะ นั่นแหล้ว เฮาบ่ได้มีความหวังว่าผู้ใดผู้หนึ่งสิมาเฮ็ดให้เฮาสุขเฮาทุกข์ได้เด้ บ่ได้มีความหวังว่าไผสิมาให้ความยุติธรรมกับเฮาเด้ เฮาต้องสร้างมันขึ้นมาเอง แม้บางอย่างก็ต้องใช้กำลัง ก็ต้องใช้เด้ นั่นแหล้ว อย่าเมตตาแบบโง่ๆ เด้ เหตุการณ์บางอย่างก็ต้องอาศัยกำลัง แต่ทำเท่าที่จำเป็น เนี่ย เราทำเพื่อปกป้องตัวเอง และทำแล้วเราก็ทำเท่าที่จำเป็น คำสอนพุทธเจ้ามีอยู่เด้อ ถ้าสิว่าเฮาผิดก็เลย สอนผิดก็เลย แม่นบ่อ้างเพิ่นก็ซ่าง เฮาว่าโดยลำพังเฮาก็ได้เด้ล่ะ สร้างมาเองนี่ บ่เคยไปเบียดเบียนรังแกข่มเหง บ่เคยไปเรี่ยไรกับไผ บ่มีบอกซองกฐินผ้าป่าเด้อ มื้อนั้นมื้อนี้ บ่มี มีแต่ว่า ไผสิมาทำบุญตักบาตรเทโวเด้อก็มา บ่มาก็ซ่าง แน่ วันที่ 1 ของทุกปี 1 มกราของทุกปี ผ้าป่าโบราณเด้อ บ่ต้องไปร่วม บ่ต้องไปว่าเป็นเจ้าภาพใหญ่จั่งซั้นจั่งซี้ บ่ได้เกี่ยว ผู้ใดมีผ้าผืนหนึ่ง ผ้าเช็ดหน้าผืนเดียวก็ได้ เป็นเจ้าภาพผ้าป่าแล้ว แน่ มันสิไปไส จั่งซี้ก็ กฐินฮอดบ่ทันได้ว่าซ้ำ บ่ทันได้สิเอาซ้ำ นั่นแหล้ว นั่นแหละ จั่งว่ามั่นใจในสิ่งที่พวกเฮาเฮ็ดนี่คือว่า เฮาบ่เคยไปทำลายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิต ก็ผิดศีลธรรมบ่แฮงแล้ว มันก็ไปหาผิดกฎหมาย และทรัพย์สินนี่ก็ผิดศีลธรรมอีกแล้ว แล้วก็มันก็ไปทางหาผิดกฎหมาย แต่ถ้ามันบ่ได้ผิดศีลธรรม เราเฮ็ดไปเลยนะ เห็นหลายๆ หม่อง ที่เขาทำท่าเขาไปขอตรวจสอบวัดอย่างโน้นอย่างนี้ได้มายังไง โฉนดที่ดิน อันนั้นอันนี้ ถ้าบ่มาบำเพ็ญสาธารณประโยชน์นะ กุศล บ่ต้องไปให้ความร่วมมือใดๆ ทั้งสิ้น มันเป็นกระบวนการ เป็นการทำลายตัว เห็นเริ่มขึ้น เห็นเรื่อยๆ เรื่อยๆ แล้ว อันใดพอเฮ็ดแนวใดเฮ็ดเลย เฮามั่นใจในว่า หนึ่ง ไม่ทำให้ใครเสียชีวิต สอง ไม่ทำให้ใครเสียทรัพย์สิน บ่เป็นการหลอกลวง บ่ได้เป็นไปด้วยความอิจฉาริษยาไผ บ่ให้ผู้ใดเดือดร้อน นั่นแหละจั่งว่า ให้มั่นใจในความจริงของตน นี่เรียกว่า ธรรมคือความจริง ย่อมรักษาผู้กระทำตามความเป็นจริง ธรรมย่อมรักษาผู้ประพฤติธรรม นั่นแหละ หยังละ ชื่อบาลีมัน ตัมนาหะเร สุขังเสนติ หยังนั่นแหละ นั่นแหละ ธรรมหมายถึงความจริง ย่อมรักษาผู้ประพฤติกายวาจาใจสุจริตตามความเป็นจริง เกิดกลายเป็นสิ่งที่ปกป้องเฮาเองได้ยิ่งกว่าบุคคลอีก ได้ยิ่งกว่าอาวุธใดๆ ทั้งสิ้นอีกเด้ ธรรมนี่ นั่นแหละ จั่งว่ามัคคสิทธิฌาน สิ่งที่เฮาเพ่งอยู่ในความดีนั่นเอง ที่หม่องมันบริสุทธิ์ ใจเฮาบ่เคยคิดสิทำลายเบียดเบียนผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน มันเอิ้นบริสุทธิ์เท่าตัวพี้เด้ ตัวพี้เด้ ตัวศีลมันแท้ๆ ตัวนี้เด้ บ่เคยมีความคิดในการจะทำลายเบียดเบียนผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินเลย ตลอดทั้งคนและสัตว์ นี่ ปกติจิตเลยล่ะ นี่ รู้ในตนเองเลยล่ะ คำว่าศีลยังเป็นชื่อสมมุติมันอยู่ งดเว้น สมาทาน จนถึงสมาทาน งดเว้นโดยเจตนา สมาทานไตรวิรัติ ขอจากพระ ให้เพิ่นบอกวิธีแนวทางให้มาปฏิบัติ เจตนาไตรวิรัติ เมื่อรู้วิธีปฏิบัติแล้วก็ตั้งใจ เจตนาก็ดี ตั้งใจแล้ว มันยังมีความตั้งใจอยู่ ตั้งใจงดเว้นไม่ทำผิดในห้าอย่าง คือศีล 5 ก็ดี ศีล 8 ก็ดี ศีล 200 300 ก็ซ่าง ตั้งใจอยู่ สมุจเฉทไตรวิรัติ เมื่อสมาทาน เมื่อของดเว้นโดยตนเองแล้ว เมื่อเฮ็ดได้แล้ว เอิ้นว่าเป็นปริเฉท เป็นบริสุทธิ์ไปแล้วนะ แต่ว่าของเฮาอันเดียวกันนั่นแหละ มันเป็นปริเฉท ปริเฉทไตรวิรัติ เป็นปกติจิต ไม่มีความคิดในการทำร้ายเบียดเบียนผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน นี่มันบริสุทธิ์อยู่นี่ ความบริสุทธิ์ อะไรจั่งว่า เฮาจงปกป้องและรักษาสิ่งที่เป็นของเฮาเอาไว้ให้ได้ จะว่าบอกว่าเป็นของเฮามันก็ คนมันเว้า มันฟังภาษาโลก ภาษาธรรมบ่เข้าใจ ต้องเว้าภาษาโลก นั่นแหละ รักษาไว้จ้ะ จะจิต แล้วก็ แต่ว่าในสิ่งที่เฮากระทำใดๆ มานี่ เพื่อสงเคราะห์โลกอย่างเดียว นี่ เห็นบ่ล่ะ ได้นั่นได้นี่มา สงเคราะห์โลก สงเคราะห์ชนทั้งหลาย คนทั้งหลาย สัตว์ทั้งหลายนั่นเอง บ่มีเก็บดอก มีแต่ไปอย่างเดียว มีแต่ออก ออก ออก อันใดเฮามีพอช่วยเหลือแบ่งปันซึ่งกันและกัน เฮาก็ช่วยเหลือแบ่งปัน คนไข้ คนป่วยติดเตียง จนตายไปสองแล้วก็มี เขาบ่มีอยู่บ่มีกิน คนป่วยดูแลคนป่วย แล้วก็ตายไปสอง ยังป่วยอยู่ผู้หนึ่ง จั่งซี้ จนตายไปแล้วก็มี คนหม่องใดบ่มีอยู่บ่มีกิน เฮาก็แบ่งปันกันไป คนทุกคนอยู่ในนี่ ยังว่าเฮาเป็นสัตว์โลก ร่วมเกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น เนี่ย ถ้าเฮาคิดว่าเพื่อนเกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น เนี่ย มันสิไปมีเล่ห์เหลี่ยมมารยาไปทางใด นั่นแหละ จงรักษาเอาไว้ สำหรับคนที่อิจฉาริษยา เห็นเราได้ดีกว่า พยายามโค่นล้มหรือหาเรื่องกับพวกเฮาโดยวิธีใดก็ช่าง จงปกปักรักษาสิ่งที่ตัวเองสร้างมาด้วยศรัทธาตัวเอง ซึ่งบอก อันนี้ต้องเว้า ย้ำอยู่เสมอ อย่าไปอ่อนไหว อย่าไปคล้อยตามเด้ เฮ็ดจั่งใดเฮาก็ตายอยู่แล้ว ตายเพื่อรักษาปกป้องสิ่งใดสิ่งหนึ่ง เอาไว้เพื่อผู้อื่น ผมก็เว้าอยู่เรื่อยอยู่ดอกอันนี้ ชีวิตนี้มีไว้เพื่อผู้อื่นเท่านั้น เหลือไว้แต่การสร้างประโยชน์นั่นแหละ ชีวิตความเป็นอยู่อันประเสริฐสูงสุดแล้วคือ การได้เกิดมาทำเพื่อผู้อื่นเท่านั้น บ่มีดอกเพื่อเจ้าของ บ่มีแนวเพื่อแล้ว บ่มีแนวอยากได้ บ่อยากได้หยัง บ่อยากเป็นหยัง แต่ว่ามันยังบ่ทันตายนี่ติ ก็เลยว่าเหลือชีวิตอันนี้เอาไว้นี่ สร้างประโยชน์เพื่อผู้อื่นเท่านั้น สำหรับตัวเองบ่มีเพื่อ บ่มีแนวอยากได้ก็สิสร้างไปหยังเนาะ ก็ให้ผู้อื่นหั่นตั๊ว แต่ธรรมะเฮาจึงเอาของจริงออกเว้าเลย ผู้ใดรับบ่ได้ก็ซ่างหีแม่มันเนาะ ก็เบิ่งให้มันเป็นตัวอย่างแหน่เลย ต้องมีผู้ใดผู้หนึ่งเป็นตัวอย่างให้แหน่ อันพวกยังมีเจ้าเล่ห์มารยา ย้านคนบ่ศรัทธา ย้านคนบ่เข้าวัด ย้านบ่ได้กินข้าว ย้านเขาบ่ย้อง โอ้ย พวกสารเลว ยิ่งบวชเข้ามาแล้ว เขาเอิ้นพระนั่นนะ เบิ่งเจ้าของดีๆ เลย มันพระจริงหรือยัง พระนี่แปลว่าผู้สละออกแล้วเด้ บ่แม่นนั่น เสียว่าแต่งตัวเป็นภิกษุโกนหัวห่มผ้าเหลืองสิเอิ้นว่าพระ เฮาบ่ทันได้ให้ค่าเด้ บางหั้นนะ จั่งว่าเฮา สถานที่นี่เนี่ย เป็นสถานที่ฝึกตน และก็สร้างคนให้เป็นพระเด้ บ่แม่นไปเอาของคนมาตั๋วกินของเขาเด้ สถานที่นี่เป็นสถานที่ฝึกตน นี่อันดับแรกเห็นบ่ ฝึกตน ต่อมาสร้างคนให้เป็นพระ ให้เป็นผู้เสียสละ ตัวเองทำเช่นไร ย่อมบอกผู้อื่นให้เป็นเช่นนั้น ตัวเองสร้างกับตัวเองก่อนได้ล่ะ ฝึกตนดีแล้วจึงฝึกผู้อื่นได้ด้วย ความหมายนั่นนะ แต่บ่ฝึกตัวเองของได้แล้ว มันสิไปฝึกผู้ใดได้เดี๋ยวนี้ นอกนั้นก็มีแต่เจ้าเล่ห์มารยา ถ้าเขาบ่เฮ็ดนำก็บาปเอ้ย สิบาปเอ้ย ว่าตกนรกเบิดนั่นแหละ ว่าเด้ บ่ตกคือมึงแล้ว มึงอยู่ในมหาเวทีอยู่ จั่งซั้นแล้ว นั่นแหละ ประเทศเฮาอาศัยความสมัครสมานสามัคคีรักษากัน รวม 100 ล้านดวงใจนี่ ให้เป็นหนึ่งเดียว เพื่อรักษาสิ่งที่ตัวเองมีอยู่คือประเทศ ต่อมาครอบครัวเฮา ในระหว่างผัวเมียสองคน สองคนนั่นล่ะ สองดวงใจนี่รวมกันเป็นหนึ่งเดียว รักษาสิ่งที่ตัวเองมีอยู่ ต่อมาคนเดียว ให้รักษาจิตของตน ถ้าตนไม่รักษาจิตของตน แล้วใครจะเป็นผู้มารักษาให้กับเรา นั่น ย่นลงมา อยู่ในหลักของคำว่า อัตตาหิ อัตตโน นาโถ ทั้งเบิดที่เว้ามา แต่คนเห็นแก่ตัวกับเห็นแก่ตัว บ่มีแผ่นดินสิอยู่เด้อ สิบอกให้ ถึงเวลาประเทศมีภัยก็ต้องร่วมใจสมัครสมานสามัคคี ใน 70 ล้าน หรือ 100 ล้านดวงใจนี่ก็ช่าง ต้องร่วมเป็นหนึ่งเดียว เพื่อรักษาปกป้องแผ่นดินของตัวเองเอาไว้ให้อยู่ ในเมื่ออีก สมมุติว่า ระหว่างคนพาลกับคนดีมันต่างกันแท้เด้ ในเมื่ออีกผู้หนึ่งบ่มีศีลธรรม สิเอามันไว้เฮ็ดหยัง เนาะ กูไปเป็นในแม่กูสินำแมงมือเดียวโลดนะ จบเบิดเลยหั่นก็ได้นั่นเนาะ คือว่านั่นล่ะว่า เพราะมีผลประโยชน์เข้าไปปะปน สิพูดถึงจิตใจประชาชน โอ้ย 99 เปอร์เซ็นต์พุ้นแหล้ว บอกเมี้ยนโลด คือเรื่องที่เขารบกันอยู่เดี๋ยวนี้เนาะ นี่เอาคืนโลดไปหยัง แม่นบ่ล่ะ เอาคืนเบิดหั่นก็ได้ตั๊ว มันแม่นของเขาเด้นั่นน่ะ มันก็เสียดายเลือดเนื้อบรรพบุรุษสร้างไว้ พุ้นไหลมาแต่พระนเรศวรพุ้นเด้ พระนเรศวรพระเจ้าตาก สร้างไว้เบิดเด้นั่นน่ะ หนึ่ง สอง สาม สี่ ห้า เพิ่นก็รักษาว่า ตอนนี้กำลังเฮาสู้บ่ได้ ก็ปันเขาในจักหน่อย สู้เขาบ่ได้ แต่ว่าถึงเวลาที่เฮาเอาได้แล้ว เฮาคือบ่เอาคืนหนอนะ โอ้ย มันกูฟาดแม่งตายเบิดเลยป่านนี้ มื้อเดียว มื้อเดียวจบ ซัดเบิดเลย เติม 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 บ่ลงไปหั่น สิเอาทหารน้อยๆ ไปรบเฮ็ดหยัง ลูกบักใหญ่มีอยู่แหมเนาะ ซัดแม่งโลด โอ้ บ่มีผู้ใดกล้าแบบนี้เด้เนาะ เขาสิว่าเสียภาพพจน์เป็นพระ ไม่สอนวิปัสสนา ว่าซั่นเนาะ สนาเสนอหาแมง มันเมี้ยนแมง บ่มีแผ่นดินสิอยู่ มึงสิไปสอนหม่องใดเดี๋ยวนี้เนาะ บ่มีแผ่นดินสิอยู่ มึงสิไปนั่นใด มีหรือบ่มีก็เอา ก็ของเจ้าของเด้นั่นนะ ถ้าเว้าถึงประชาชน หาปืนผู้ละกระบอกกระบอก ไปยิงเอาเองโลดนะ เขาบ่กล้าเฮ็ดก็เลย นั่นแหละ เว้าเรื่องซี้บ่หาแต่นั่นดอก เขาเข้าใจโพดดอกว่าเขาเว้าเรื่องใด แม่นบ่ล่ะ คนมันบ่ได้โง่ปานนั้นดอก นั่นแหละ มนุษยธรรม แต่อีกพวกหนึ่งมันบ่มี ก็เฮ็ดให้มันมีซั่นตั่ว ยึดไปเบิดแล้ว โอ้ย เขาคือสิดีใจคักเนาะ ได้มาเป็นคนไทย ได้อยู่เป็นอิสระ ซั่นแหล้ว นั่นแหละ เว้าเรื่องประเทศก็ต้องเป็นแบบนี้แหละ ทหารหรือประชาชนทุกคนก็ร่วมมือร่วมใจ ต้องออกรบสู้สุดใจทุกคนตั๊ว เฮ็ดจั่งใดก็ตายอยู่แล้ว ตายเพื่อรักษาสิ่งที่ตัวเองมีอยู่ เฮาบ่ได้ไปเบียดเบียนไผ มันบ่ไปนรกดอก พวกชนทหารกล้าทั้งหลาย บางคนมันก็ไปเป็นเทวดา ไปชั้นสูงก็ได้ แต่มันบ่ไปเดี๋ยวนี้ มันอยากอยู่เป็นสยามเทวาธิราชอยู่พอส่ำนี้แหละ พวกทหาร เว้าถึงทหาร มันอยู่เป็นภูมิเทวดา รุกขเทวดา มันจั่งอยู่ใกล้มนุษย์ มันห่วงแผ่นดิน บ่ตกนรกดอก ทหารทุกคนนั่นน่ะ เหมือนวันออกพรรษานี่ เฮาก็เติมให้อีก แล้วก็บอกให้มันไป ไป มันก็ยังบ่อยากไป มันห่วงแผ่นดิน เห็นบ่ จั่งซั้นแหล้ว ของเฮาก็เฮ็ดอยู่เรื่อยอยู่เนาะ อันนี้พูดถึงความสมัครสมานสามัคคีเด้อ 100 ล้านดวงใจร่วมเป็นหนึ่งเดียว รักษาไว้ซึ่งอธิปไตยคือแผ่นดินไทย เอาสืบไว้ พ่อแม่ปู่ย่าตายายสร้างมาโดยเลือดเนื้อ บ่แม่นธรรมดาเด้ มาถึงยุคเจ้าของแล้ว มันสูญเสียไปได้จั่งใด นี่ ถ้าเฮาบ่ซอยเฮาเอง อุ้ย แต่ไปฟังตั้งแต่ความผู้อื่น เหมือนกันแหละกับเฮามีชีวิตครอบครัว ฟังความผู้อื่นออกไป ออกไป เลยบ่เป็นตัวของตัวเอง เข้าใจบ่ล่ะ เพราะเรื่องของประเทศนี่ก็เหมือนกัน เอาเข้าจริงๆ แล้วนั่น เขาบ่มาสนดอก เอาเข้าจริงแล้ว เกรงใจประเทศนั่น เกรงใจประเทศนี้ จริงๆ แล้วน่ะ เขาบ่มาสนดอก เจ้าของเป็นแต่งเรื่องขึ้นมาเอง ปลูกข้าวกินเองบ่เป็นบ่ จั่งสิไปเกรงใจผู้อื่น การเกษตรนี่สิ่งสำคัญ เป็นแหล่งอาหาร เฮาก็เฮ็ดเอาเองเป็นอยู่แหม ทุกอย่างเฮาเฮ็ดเอาเองเป็นเบิดอยู่แล้ว ก็สิไปคาเกรงใจไผเนาะ คือกันล่ะกับพวกเฮา เลี้ยงชีวิตโดยลำพังแห่งตัวเองอยู่แล้วเด้ บ่ได้ว่าไปเลี้ยงเพราะผู้อื่นเด้ เราไม่ได้อยู่ได้เพราะผู้อื่นเด้ ความจริงมันก็ดี คือชีวิตของพวกเฮาในครอบครัวนี่ เฮาก็ทำมาหากินเลี้ยงเจ้าของมาตลอดเด้ ก็สิไปเกรงใจผู้อื่นเฮ็ดหยัง ในเมื่อเฮาไม่ไปทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตทรัพย์สินอยู่แล้ว ประเทศไทยเฮาก็เหมือนกัน เฮาเลี้ยงลำพังตัวเองมาเนี่ยมันพอแฮงแล้วเด้ บ่แม่นว่าไปยิงเขาแล้ว อเมริกาหรือประเทศนั้นประเทศนี้สิบ่เอาข้าวมาให้กินเด้ ปลูกข้าวกินเองคือเก่า ปลูกอ้อยปลูกมันกินเองคือเก่า จั่งซั้นแหล้ว เป็นตาเงิดเนาะ ทองคำในแผ่นดินเฮาก็มี น้ำมันเฮาก็มี ทองคำก็มี น้ำมันก็มี แร่ต่างๆ ดีบุกต่างๆ มีเบิดทุกอย่างมาโลด ป่าไม้ทรัพยากรก็อุดมสมบูรณ์ ไฮ่นา เรือกสวนไร่นา ป่าอ้อย ป่าสวนยาง มีครบเบิดทุกอย่าง มันสิไปเกรงใจอีหยังกับประเทศนั้นประเทศนี้ ปานว่ามันมาหาแนวอยู่แนวกิน มันหาข้าวให้เฮากินบ่ เอ้ย เอามาเพิ่มมันเป็นหยัง ที่จริงมันเป็นของไทยอยู่แล้ว พระเจ้าตากอยู่เบิ่งเด้ กูสิตัดคอแม่งเบิด เนาะ ตัดสิน แล้วสูนพอแฮงแล้วเด้ อันอยู่เด้ แต่ลาวอันนั่นอยู่ ลาวสูนคักแล้วตอนนี้ ลูกหลานกูเป็นแม่งหยังคือ ลาวก็สิด่าอยู่พอแฮงเด้เนาะ โคตรพ่อโคตรแม่งเอ้ย ก็สินำไปอีก สักกูอยู่เบิ่งเด้ กูสิเมี้ยนแม่งเบิด ว่าหั่นเด้เนาะ มันซั่นแหล้ว ปลูกข้าวกินเองก็ได้ ปลูกมันสำปะหลังเฮ็ดผงชูรสกินเองก็ได้ เฮ็ดแป้งก็ได้ โรงงานอ้อยเจ้าของก็มี สวนอ้อยเจ้าของก็มี ผลิตน้ำตรงน้ำตาลเองก็ได้ กาฟงกาแฟก็มี ปลากระป๋องสามแม่ครัวก็เยอะ บ่ว่าสิเป็นหยัง ประเภทอาหารเฮาก็ส่งออกนอกเยอะแยะ โอ้ มันแต่เป็นฆ่าแมงอิหยังดอก คนบ่มีคุณธรรมศีลธรรม เมี้ยนซั้นติ แล้วเขาสิได้มีชีวิตสุขสบายแน่ พวกอันถูกปิดบังความจริงหั่นนะ พวกลูกน้องประเทศเขานั่น เงือดหลาย เจ้าของอาศัยตัวเองมาตลอด ถูกหลอกใช้มาตลอด นี่ล่ะ เรื่องประเทศก็บ่ต่างกันกับเรื่องครอบครัวดอกเด้อ เรื่องประเทศก็เหมือนกัน เฮาเฮ็ดกินเอง เลี้ยงเจ้าของเองมาได้ตลอด เรื่องครอบครัวก็เหมือนกัน เฮาก็เลี้ยงเจ้าของเองในครอบครัวเจ้าของเองมาโดยตลอดอยู่แล้วแหม จะไปแคร์ไปหยัง ในเมื่อหนึ่งนี่เฮามีอยู่แล้ว ความจริงที่พวกเฮาเฮ็ดอยู่นี่ ศีลธรรมคุณธรรม เฮาบ่เคยไปทำลายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สินนี่ นี่แหม เฮาได้ไปรุกราน เฮาบ่ได้ไปข่มเหง เฮาบ่ได้เฮ็ดให้ผู้ใดเสียชีวิต หนึ่ง ไม่ได้ทำให้ใครเสียทรัพย์สิน หนึ่ง นี่แหม ก็คือว่าเฮ็ดเอาโลด จั่นล่ะ ในครอบครัวก็เหมือนกันนะ แต่ไปคาเกรงใจแต่คนอยู่หั่น เขาบ่ได้มาเฮ็ดนาให้กิน แต่เรื่องครอบครัวก็ดี เขาบ่ได้มาหาปลาให้กิน เขาบ่ได้มาตำแจ่วพริกปลาแดก หาหน่อไม้ให้กิน เฮาต่างหากเป็นผู้หาอยู่หากินเอาเอง นี่เรื่องครอบครัว บัดนี้หันเข้ามาเรื่องสุดท้ายคือเรื่องของตัวเอง บ่มีผู้ใดคิดแทนเฮาได้ เฮาย่อมคิดของเฮาเอาเอง บ่มีผู้ใดบังคับความคิดให้เจ็บปวดได้ เฮาเป็นผู้คิดเอาเอง ตัดสินใจเอาเอง ทุกสิ่งทุกอย่างขึ้นอยู่กับตน นั่น เห็นบ่นี่ เรื่องใหญ่ เรื่องน้อย แล้วก็มาเรื่องสุดท้าย คือเรื่องใจของเจ้าของเอง ใจเฮาก็เหมือนกัน บ่มีผู้ใดมารักษาใจเฮาเด้ นอกจากเฮาได้ต้องรักษาใจเฮาเองนะ นั่นแหละ เรื่องวัดวาอารามก็เหมือนกัน บ่เห็นรัฐบาลทางใดสิมาสร้างให้ดอก บ่เห็นว่าหน่วยงานนั่นหน่วยงานนี่ กรมที่ดินใดสิมาสร้างให้ดอก มีแต่มาทำลายเฮาแหละเนาะ จั่งใดก็ตายนาเนาะ มาโลดมากับกู พวกอัน M79 เฮาจักกระบอก ยิงแม่งเลย M79 M60 เนาะ RPG บาซูก้า เตรียมไว้เนาะ ตาสิน แต่ว่าที่ขาดบ่ได้คือยางสติ๊ก ยิงหมาเด้อ ผู้ใดก็ดี เห็นบ่เขาออกข่าวมานั่น โรคพิษสุนัขบ้าแมว พิษสุแมวบ้า เอา พวกเจ้าเอาเข้าคักๆโลด พวกเจ้าอยากตาย ยิงให้มันออกไปอยู่ทางนอกพู้น ข้าวเฮาก็เอาไปกองไว้ทางนอกอยู่แล้ว มันก็ไปกินทางนอกตั๊ว เขาออกข่าวมาตายแปดเก้าคนแล้วนั่นน่ะ พิษแมวบ้า โรคพิษสุนัขบ้าอันเกิดจากแมวก็มี อาจเกิดจากหมาก็มี มันบวกกันเด้บัดนี้ หนักกว่าเก่าอีก เอ้า กัดพอตะเลินเข้าไปแล้ว สามารถเป็นโรคอันนั้นก็ตายได้เว้ย นี่ซั่นแหละ พากันไล่แน่ อย่าย้านแต่บาปหลาย ไล่มันออกไปพู้น เฮาบ่ได้คิดว่าเฮาสิฆ่ามันเด้ พู้น มันก็ไปอยู่ของมันเองดอก ถ้าเฮาบ่ดู บ่นั่นนี่แล้ว ข้าวเฮาก็กองเอาไว้ตามเหง้าไม้ เขาก็ไปอยู่กินของเขาเองดอก มันอยู่ออกห่างๆคนแน่ เมื่อมันอยู่ในนี่แล้ว มันก็เกิดกลายเป็นว่ามันเป็นเจ้าของวัด เป็นเจ้าของกุฏิหลังนั้น จักว่าล่ะ นั่นแล้ว พากันไล่ออกแน่ โอ้ย ย้านบาป ว่าซั่น โอ้ย ล่า ถ้ามันบ่ผิดกฎหมายนี่ สร้างโรงขุนโลดแหล้ว ขุนหมา เนาะ ตาสิน ตั้งแต่งัวขุนก็ยังมี ก็หมาขุนมันก็สิบ่มีบ่เดี๋ยวนี้ บ่ได้มีห้ามว่าให้ ห้ามแต่พระเท่านั้นเด้ บ่ให้กินหมา อันผู้อื่นบ่ได้ห้ามเด้ล่ะ งูมันก็เป็นอาหารได้เบิดเด้ล่ะ เสือเหลือง เสือโคร่ง เสือดาว ม้าหรือช้าง งู หมาหมู่นี่ ก็เป็นอาหารคนได้อยู่เด้ล่ะ แต่บ่ได้เป็นอาหารพระซื่อ พระมันบ่กิน ของดิบหมู่นี่เพิ่นก็บ่ให้กิน เพิ่นย้านพยาธิ โรคพยาธิ อาหารดิบมันสิมีโปรตีนและสร้างกำลังและฮอร์โมนได้เร็ว เพิ่นจึงให้พระเฮ็ดสุกซะก่อนจั่งกิน เรียกว่ากัปปิยะ ทำให้เกิดอาการให้สมควรซะก่อน ฆ่าเชื้ออันใดอันหนึ่งที่มันไปเพิ่มฮอร์โมนให้พระมีกำลัง เพิ่นเลยบ่ให้กินของดิบเด้ นั่นแหละ สาเหตุที่บ่ให้กินของดิบนะ เกิดพยาธิพร้อม ก็เกิดกำลังหลายกว่าพร้อม คนกินดิบมีแต่คนแฮงๆ เด้ เนาะ แต่สิน เพราะฉะนั้นข้อยสิบอกว่าข้อยมักๆ เลยกินก้อยนี่ นั่นแหละ หมามันก็บ่แม่นอาหารพระ แต่ก็ตะกี้หมาป่า หมาใน หมาหยังมันเยอะแยะ มันถืกกินปุ๊บ มันก็เข้าใจว่าเป็นหมู่พวกมันนำ ถืกกินหมา หมากับหมาถืกกินกัน ไปเบิ่งแล้ว โอ้ คนละเผ่า กัดเด้ ถ้าเผ่าเดียวกัน แต่ว่า เอ้า มึงกินหมู่กู กัดเฮาอีก แม่นบ่ล่ะ จั่งซั้นแหล้ว ตัดสินเจ้าก็ เวลาเจ้ากินแล้ว เจ้าไปหมู่บ้านอื่นเบิ่งดูบาดนี้เนาะ หมาเห่าว่าซั่น มันคนละเผ่า ฮู้จักบ่ หมาคนละเผ่าเด้นั่นน่ะ บาดนี้มาบ้านเจ้าของก็ซ่าง เห่าคือเก่า โอ้ มึงกินหมู่กูน้อเด้ นำเจ้าละบาดนี้ แล้ว เราเว้าเรื่องหมา เสือก็เหมือนกัน นิสัยเดียวกัน งูนี่เป็นสัตว์ไอ้อาฆาตนะ งูนำเด้ มันนำได้ มันนำเด้ มันนำกินนั่นแหละ หรือสัญชาตญาณมันมี พวกนี้สิมีเซนส์พิเศษอยู่ ประเภทงูนี่ มันนำเด้ ต่างประเทศพุ้น มันก็นำเด้ ถ้ามันไปได้นะ ธรรมดาบ่ สัตว์อาฆาตพวกนี้ ช้างก็เหมือนกัน มีกำลังกล้า ถ้าไปกินมัน มันก็เอาแล้ว มนุษย์นี่เพิ่นก็บ่ให้กิน พระปุณณะนี่เสี่ยงที่สุด เพราะว่าเพิ่นไปเผยแผ่ธรรมะในเขตชนเผ่าที่กินคน จักว่าพระปุณณะ พระปุณณะที่จริงก็พระปุณณะ แต่สิเว้าในสมัยนั้นก็เป็นคนประเทศไทยเฮานี่แหละ อยู่ทางเพชรบุรี กาญจนบุรี ทางประจวบ แต่ที่มันกะใหญ่ คนทางนั้นกินคนเด้ ที่เหลือว่าซาไก่ เข้าใจว่าล่ะ ทางใต้เนี่ย ไปค้าขาย ไปค้าขายพุ้นละ เลยไปได้ศรัทธาจากนะ ก็เลยบวช บวชแล้วมื้อหนึ่งก็เลยป่วย นางอันนั้นก็เลยปาดน่องแข้งกับของเอง เฮ็ดต้มซุปให้กิน กินแล้วมันเซา จักว่าล่ะ เพิ่นก็ย้านเพิ่นเสียสัจจะนำ มื้อนั้นเสือกเป็นวันพระ บ่มีผู้ใดขายเนื้อให้ เลยไปปาดเนื้อเจ้าของเอง จักลาวชื่อว่าจั่งใดล่ะ ลืมชื่อลาวละ นางอันนั้น แต่ว่าลาวบรรลุโสดาบันดอก พุทธเจ้ามาเทศน์ให้ แล้วก็บัญญัติบ่ให้กินเนื้อคนพร้อมในมื้อนั้น ไข่ตัวเนื้อก็ยังคืนมาคือเก่าได้อยู่ นั่นเป็นพุทธานุภาพนะ เฮาเฮ็ดบ่ได้ดอก กินแล้วกินเลย เพิ่นเลยห้ามบ่ให้กินคนมาตลอด แต่พระปุณณะนี่ องค์นั้น เพิ่น สถานที่ที่เดินทางมา หินก็เป็นหินแบบมีคม ทุรกันดารและลำบาก และคนทางนั้นอดอยากอาหาร กินคนพร้อม โอ้ย พวกอัน เขาเอิ้นอิหยังตะกี้ก็ยังกินเนาะ โซ่แข้วตัด จักสิตัดแข้วเด้ ตัดแข้วออกนี่ สองเล่มทางหน้านี่ สองหรือสี่นี่น่ะ ก็กินคนเด้ ถ้าอายุส่ำนี้ส่ำนี้เฮ็ดเวียกบ่ได้แล้ว เขาสิเอาไปไว้ในเล้า เอาตำ ตำมันขมิ้น ทาไปนำโต ตำขมิ้น แล้วก็บางทีก็ใส่ตะไคร้ต้นนะ ตะไคร้ต้น ตะกี้มันต้นกฤษณากัน เอาเปลือกมันมาตำเป็นน้ำแล้วถูเด้ อาบ ถูอาบ สารพัดกันกับขมิ้น ตะกี้มันมีแม้กระทั่งขมิ้นเครือก็อย่างหนึ่งเด้ ขมิ้นต้นก็อย่างหนึ่งเด้ ขมิ้นต้นก็คือต้นไม้นี่แหละ เป็นต้นไม้เลย แต่ว่ามันกลิ่นเดียวกันกับขมิ้น ทุกอย่างเหมือนขมิ้นหมด ตะไคร้ต้นก็เหมือนกัน กลิ่นเดียวกันกับต้นตะไคร้ เบิดทุกอย่างที่ตะไคร้กอเฮาซุมื้อนี่แหละ ซั่นแหละ เขาเอานั่นแหละมาผัดกันถู ถูคน พ่อกับแม่เขานั่นแหละ ปู่ย่าตายายเขาเอง มันเป็นประเพณีเด้ บ่ธรรมดาเด้ เราขังไว้ในเล้า 7 มื้อ พอนั้นก็เอามาฆ่า ฆ่ากิน ปั่นพูดกัน ไว้เฮาแปลวพระยายทิศว่าปั่นพูดใส่ข้าวเขียวซ้ำอย่างตัดสิน บ่เพิ่นพ่อฆ่าถิ่มแล้วบ่ ลาวคือสิบ่ปานใดบ่ เพราะว่ามันมีอันฆ่าเชื้ออยู่ในตัวลาวอยู่แล้ว ลาวกินเหล้าดูหลาย มันฆ่าเชื้อไว้ในตัว พระยายทิศ เอาพระยายทิศนะ เอาเฮ็ดคอกไว้ ขังไว้ จัก 7 มื้อแล้วมาฆ่ากินเฮา บางคนอาจสิคิดว่าเฮาเล่น บ่ได้เว้าเล่นเด้อ หมายถึงอันพวกเผากินคนก็มี แบบนั้นแหละ เขาเฮ็ดแบบนั้น มันเป็นประเพณี นั่นแหละมิจฉาทิฏฐิเป็นแบบนั้นแหละ บ่ครับ บ่อาจสามารถที่เขา ขนาดพุทธศาสนาเกิดขึ้นแล้ว เขาก็บ่ยอมรับเอานะ เพราะว่าเขาบ่ได้สั่งสมไว้แต่เป็นต้นมัน คือบ่ได้รับ บ่โมทนา บ่ยินดีกับความจริง บ่สนใจกับธรรมะ นั่นแหละ จึงบอกว่าทั้งเบิดรวมลงมาก็คือว่า จิตตัวเองแท้ๆ สิให้ผู้ใดมารักษาให้ สิให้ผู้ใดมาควบคุมให้ ตัวเองก็ต้องควบคุมเอง ยอมรับเอง นั่นแหละ เลยเอิ้นว่าตนแลเป็นที่พึ่งของตน นี่น้อมเข้ามา น้อมเข้ามา เจ้าของเลยต้องรักษาเจ้าของเอง ความคิดเฮาแท้ๆ สิให้ผู้ใดมาพยายามรักษาความคิดเฮาบ่ให้คิดเลวคิดดีเดี๋ยวนี้ แม่นบ่ล่ะ คิดเลวก็โตเฮาเอง คิดดีก็โตเฮาเอง เป็นหยังเวลาเพิ่นแสดงคำสอนพุทธเจ้าทุกพระองค์รวมกันในโอวาทปาติโมกข์ เป็นหยังคือว่าให้เฮาจงทำจิตให้ขาวรอบปลอดจากอกุศลทั้งปวง สั่งสมเฉพาะสิ่งที่มันเป็นกุศล เมื่อเฮาสั่งสมสิ่งเป็นกุศลแล้ว เพิ่นจั่งมาบอกว่าขันติปรมังตโปติติกขาอยู่ การสร้างคุณงามความดี การสร้างสิ่งที่เป็นกุศล ต้องอาศัยความอดทนอย่างแรงกล้าเด้ เอิ้นว่าขันติปรมังตโปติติกขา นั่นแหละ ต้องอดทน บ่คือการทำชั่วเด้ การทำชั่วนี่ง่ายๆ แต่ว่าการทำดีนี่ยาก เพิ่นเลยให้พวกเฮาเฝ้าเพียรพยายามอดทนในการทำความดีนะ ได้เห็นบ่ สัพพะปาปัสสะนี่ อะการะณัง กุศลัสสูปะสัมปะทานี่ สะจิตตะปะริโยทะปะนัง เอตัง พุทธานะ สาสะนัง นี่เป็นคำสั่งสอนของพุทธเจ้าทุกพระองค์เด้ ขันติปรมังตโปติติกขา นิพพานังปรมังวัฏันติ วะทัญญู เนี่ย นิพพานัง จนถึงพระนิพพานได้พุ้นเด้ บ่ธรรมดาเด้ นะหิปัพพาชิตูปโรปคาตีสมโนโหติ นี่ เป็นผู้เข้าถึงความสงบระงับ เป็นสมณะ ปาลังวิเหทยันโต เนี่ย สัพพะปาปัสสะ นั่น เห็นบ่ อะการะณัง กุศลัสสูปะสัมปะทานี่ก็ไล่ไป นั่นแหละ ถ้าเฮาบ่เริ่มต้นแต่มื้อนี้สิไปเริ่มมื้อใด ฉะนั้น คำเว้าใด ความกระทบกระทั่งกระแทกใดก็ช่าง คำเว้าดูถูกติฉินนินทาใดก็ช่าง อย่านำเข้ามาใส่ใจ เพราะเฮาบริสุทธิ์ใจว่า ไม่ไปทำร้ายเบียดเบียนผู้ใดผู้หนึ่งให้เสียชีวิตและทรัพย์สินนี่ ให้มั่นใจในตนเองนี่ เป็นสัจจะ เป็นความจริงในตนเองนี่ คือทุกๆคนที่มาปฏิบัติธรรมนี่แหละ คนในบ้านย่อมว่าให้อยู่แล้ว วัดบ้านเจ้าของก็มี สิไปหยังไกลแท้ เฮ็ดอยู่ไสก็ได้แต่บุญ บัดนี้ผู้นำทางจิตวิญญาณ หมายถึงภิกษุสงฆ์องค์นั้น เขาสอนพวกเจ้าแนวใด บ่แม่นหาเลี้ยไล่เอาเงินคนมาสร้างจั่งซั้นจั่งซี้ ไปหาเซ็นนั่นเซ็นนี่มาตั๋ว หลายอันหลายอย่าง นั่นแหละ บ่ซั้นสิว่าให้พวกเฮาเลือกเฟ้น เลือก พุทธเจ้ามันบ่ได้ห้ามเด้ หน้าดีเป็นแนวใด หน้าบ่ดีเป็นแนวใด เพิ่นก็สอนไว้แล้วเนาะ ผู้ใดก็ซ่างสิสั่งสอนอริยสัจสี่ มีการสอนภาวนานี่ ไปหม่องหั่นแหละ จักบ่ล่ะ ที่เขาเจ้าเอาอริยสัจสี่ ปฏิจจสมุปบาท สอนเรื่องอนิจจัง ทุกขัง อนัตตา สอนให้การวางจิตออกจากโลก เฮ็ดแบบใด และวิธีการฝึกหัดปฏิบัติแบบใด ไปหม่องหั่นแหละ หม่องสอนผิดๆ ก็จะไปเองตั๊ว เฮาสิให้ผู้อื่นเลือกให้เฮาเฮ็ดหยัง เฮาคือบ่เลือกเอา แม่นบ่ซั่น ซั่นตั๊ว โพชฌังโค สติสังขาโต นี่ เฮามีสติระลึก อันใดควร อันใดบ่ควรอยู่แล้ว ธัมมานังวิจโย นี่ก็เลือกเฟ้นธรรมที่เฮาจะต้องปฏิบัติ ก็เลือกเอาตั๊ว นี่แหละ โพชฌังโค สติสังขาโต ธัมมานังวิจโย นี่ วิจยะ วิจัย เลือกเฟ้นธรรมไป แต่ว่า วิริยัง ปีติ ปัสสัทธิ ด้วยความเพียรพยายามของเฮาเอง ด้วยความเพียรพยายามของเฮาเอง กิเลสของเฮาเองกับปัสสัทธิ คือสงบระงับลงได้ล่ะ ก็เข้าสู่สมาธิ ก็เข้าสู่ปัญญา ก็เข้าสู่อุเบกขาหั่นตั๊ว บ่มีผู้ใดเฮ็ดให้เฮาได้เด้ แต่เฮาบ่เลือกเอาเองเนาะ เลือกเอาเอง สิไปเอาผู้ใดมาตัดสินให้ เขาบ่ได้แม่นเจ้าของสวรรค์นรก เขาบ่ได้แม่นเจ้าของมรรคผลนิพพาน ตัวเฮาเองเฮ็ดถึงก็ถึงเอง มันบ่มีผู้ใดเฮ็ดให้ไผได้ นี่น้อมเข้ามาในตนเองเลยล่ะ อันนี้ นั่นล่ะ เลือกเอา สถานที่ใดก็ช่าง ครูบาอาจารย์องค์ใดก็ช่าง เพิ่นสอนมรรคมีองค์แปด มีความเห็นตามความเป็นจริงแล้ว เฮาก็เลือกเฟ้นไปตั๊วบัดนี้ สอนอริยสัจสี่ สอนวงจรแห่งการเกิดดับ สอนวิธีระงับตัวเอง สอนวิธีเพื่อให้พวกเฮาถึงพระนิพพานเนี่ย เพื่อให้เฮาดับความทุกข์ เพื่อให้เฮาเห็นความทุกข์ เพื่อให้เฮาเห็นความบ่เที่ยง เฮาเห็นความเป็นอนัตตา เฮาก็เลือกเฟ้นไปหั่นตั๊ว เฮ็ดจั่งใดมันก็ตายอยู่แล้วนะ แล้วก็คิดเบิ่งตั้งแต่ความเป็นอยู่ชีวิตครอบครัวเฮาเอง เฮาก็ยังเลี้ยงตัวเอง อันนี้เป็นเรื่องเน้นเข้ามาในเรื่องส่วนตัว สิสุขสิทุกข์ก็ตัวเฮาเป็นผู้คิดเอง สุขหรือทุกข์อยู่ที่ความคิดเด้ แม่นบ่ล่ะ หยุดคิดนั่นแหละ จึงไม่สุขไม่ทุกข์ อยากว่าล่ะ สุขหรือทุกข์ ทุกข์หรือสุขอยู่ที่ความคิด ถูกหรือผิดอยู่ที่การกระทำ จั่งซั้นแหละ บัดนี้ยกธรรมข้อใดข้อหนึ่งขึ้นมาก็ฝึกหัดปฏิบัติตนเองตั๊ว มีผู้ใดมายกให้ แต่ของบ่เลือกเอง ที่ฟังเพิ่นเว้าอยู่เดี๋ยวนี้ ก็เอาไปเฮ็ดเองคือเก่าเด้นี่ เพิ่นบ่ได้เฮ็ดให้ไผเด้ เนาะ ก็ฟังดีๆ แหน่ เป็นหยัง เว้าให้ฟัง บ่ได้เว้าให้เชื่อ เชื่อบ่เชื่อก็ซ่าง บ่ได้เงิดจักเม็ด เฮ็ดบ่เฮ็ดก็ตาม บ่สะออนเพิ่นเด้อ ก็ยังว่าอยู่ ซื่อๆ อยู่แน่ แต่ว่าเว้าไปจั่งซั้นล่ะ ส่ำมาทันตาย เว้าก็เว้าไปจนฮอดมื้อตายพุ้นแหละ จั่งเซาเว้า เนาะ ทุกอย่างเฮ็ดแล้วเป็นของเฮาเด้ สิ่งใดที่ออกจากจิตเจตนาที่เฮาเฮ็ดไปนั่น นั่นแหละเป็นของเฮา คำว่ากรรมแท้ๆ มันเกิดจากไส เกิดจากความคิดจิตเจตนานั่นเอง ฟังดีๆ จิตเจตนาแหละเป็นตัวกรรม อันใดที่บ่มีเจตนา มันบ่มีกรรมดอก มันบ่ได้บันทึกเป็นสัญญาอารมณ์เอาไว้ เหมือนกับเฮาย่างไปตามถนนนี่ เฮาไปเหยียบมดแดงตาย เหลียวเบิ่งแล้วก็แล้วไปตั๊ว สิเป็นนำมาคิดว่าเฮ็ดหยัง ก็มันบ่ได้ตั้งใจ มันบ่ได้เจตนา หลายอย่าง เว้าก็เว้าแต่พื้นฐานอยู่คือเก่านะ ถ้าเว้ามันสุดได้ก็เว้าอยู่ซุมื้อแหละว่าเนาะ เว้าแต่เรื่องนิพพาน นิพพานหลายมันเครียด เว้าเรื่องคนพาลนี่ก็ไคเนาะ ตัดสินเฮา เฮามันอยากพาลอยู่เด้ เว้าเรื่องระดับ เข้ามาหาระดับจิตได้บัดนี้เด้อ หลายคนบ่ทันเข้าใจ จิตคิดจิตเกิด จิตไม่คิดจิตไม่เกิด ในความคิดนึกปรุงแต่งเป็นจั่งใด คำว่าเฮามาฝึกสมาธินี่ แปลว่าจิตตั้งมั่น ตั้งตรงไหน สมาธิ สติ หรือ การระลึกรู้ หรือความรู้สึกตัวนี่ตั้งอยู่ตรงไหน ตั้งอยู่ตรงฐาน เฮาสร้างฐานมันซะก่อน เพิ่นเลยเอิ้นว่ากรรมฐาน กรรมะก็แปลว่าการกระทำอยู่ ฐานที่ตั้งแห่งการกระทำ เฮาเอามาตั้งไว้หน้าผากเฮาเป็นอันดับต้นซะก่อน เป็นวิธีการเพื่อจะฝึกตัวเอง เพื่อให้เห็นความคิดเจ้าของ เพื่อเห็นความคิดเจ้าของ อันดับต้นแรกก็ยังบอกอยู่ว่ามันมีอยู่สองระดับ สองขยักก็ว่า ที่ให้ฝึกตนเอง เมื่อจิตตั้งมั่น จะตั้งมั่นโดยลมหายใจก็ช่าง คือยังมีอยู่ในความรู้สึกแห่งกายอยู่ จะตั้งมั่นโดยจุดอุณาโลม หรือความรู้สึกโตนิ่มนวลกลางหัวก็ช่าง กลางหน้าอกก็ช่าง แต่เฮาจับจุดตัวนี้ได้ จับจุดตัวนี้ได้ หนึ่ง ความรู้สึกในกาย ณ จุดใดจุดหนึ่งแห่งกายนะ แต่ว่าวิธีสอนเฮาเอาไว้นี่ เอาไว้หน้าผาก ถ้าเข้าใจคำว่าความคิดมันอยู่ต่างหาก ความรู้สึกมันอยู่ต่างหาก นี่แยกเราได้บาดนี่ นี่เห็นว่าแยกกาย แยกจิต อย่าหนีออกจากความรู้สึกในเรือนแห่งกายแห่งตน อยู่นี่ ถ้าผู้ใดเข้าใจดีแล้ว ความคิดคิดไป ความรู้สึกก็เกิดอยู่ ปล่อย อย่าห้าม อย่าห้ามความคิด ปล่อยมันไปเลย มันสิคิดเรื่องใด ปัญญาแทรกซ้อนเข้าไปอีก ความคิดนี่ก็ไม่ใช่เรา เห็นบ่นี่ ความคิดบ่เป็นของเฮา แล้วความคิดนี่ก็บ่เที่ยง บ่จีรังยั่งยืน ไม่คิดอยู่เฉพาะเรื่องเดียว นี่เห็นความเกิดดับ เลยเห็นความเกิดดับของความคิด ความคิดบ่จีรังยั่งยืน ความคิดบ่เที่ยง ถ้าเมื่อไหร่กำลังเฮาบ่ตั้งมั่น เฮาสิไปคิดนำมัน ความรู้สึกนี่สิออก นี่จักว่านี่ ความรู้สึกในเรือนกายเฮาสิออก เลยไปมีอารมณ์อยู่หม่องอื่น เกิดความรู้สึกพอใจและไม่พอใจ ความรู้สึกของตรงนี้เป็นความรู้สึกแห่งอุเบกขาเด้ เป็นความรู้สึกอุเบกขา เป็นความรู้สึกที่บ่มีเจตนาในสิ่งที่มันคิดแล้ว อันแล้ว บอกอีกศัพท์หนึ่ง สิเปรียบเทียบอีกอย่างหนึ่ง ตาเฮามีหน้าที่เห็น เฮาสิไปทางใดก็ช่าง ต้นไม้ ต้นค้อ ต้นกุง ต้นจิก ต้นกล้วย คน สัตว์ สิ่งของ เฮาเห็นเบิด ตาเฮานี่ มันมีหน้าที่เห็นเด้ แต่ในสิ่งที่เห็นบ่นะ เฮาบ่นำเข้ามาคิดนี่ อารมณ์ความรู้สึกเกิดได้บ่ เกิดบ่ได้ หูเฮามีหน้าที่ได้ยิน จมูกเฮามีหน้าที่ได้กลิ่น ลิ้นเฮามีหน้าที่รสชาติอาหาร กายมีหน้าที่สัมผัสกระทบ รู้สึก เจ็บแสบปวด ร้อนหนาว แต่ว่าทั้งเบิดนี่ ขึ้นอยู่กับจิต ถ้าบ่คิดแล้ว มันเกิดหยังขึ้นบ่ได้เด้ พอเข้าใจบ่นี่ ถ้าผู้ใดวางจิตเป็นกลางได้นี่ ขึ้นว่าเอิ้น ผู้ใดวางจิตเป็นกลางได้ ผู้นั้นสิพ้นจากทุกข์ภัยทั้งปวง ตานี่ เห็นคนสูง คนต่ำ คนดำ คนขาว ผู้หญิง ผู้ชาย หมูหมากาไก่ ต้นมงต้นไม้ เห็นรถ เห็นเรือหยังก็ว่าไป เห็นขี้ฝ้า เห็นฝนตก เห็นหยังก็เห็นไป แต่ว่าเฮาบ่นำเข้ามาคิดจักอย่างหนึ่ง ความทุกข์ความสุขเกิดบ่ได้เด้ ความพอใจและบ่พอใจนั่นแหละ มันเกิดบ่ได้ เพราะว่าเฮาบ่นำเข้ามาคิด ถ้าผู้ใดวางจิตลักษณะนี้ได้ก็เป็นอันว่าพ้นผ่านละ มีเท่านี้หนึ่งเด้ นั่นแหละจั่งว่า ถ้าเฮาสินำทุกอย่างที่เห็น ที่ได้ยินมาคิด มันเป็นบ้าเบิดนั่นแหละ มันจึงมีการฝึก บัดนี้เลยเอิ้นว่าจิตเห็นจิต จิตเห็นจิตเป็นมรรค ผลอันเกิดจากจิตเห็นจิต ดับแล้วเด้นั่น ดับตัวมันบ่มีความรู้สึกที่ไปพอใจและบ่พอใจ กับสิ่งที่เฮาเห็น หูได้ยิน จมูกได้กลิ่น ได้กลิ่นก็คือได้กลิ่น สัญญาอารมณ์ มันก็รู้อยู่แล้ว มันว่าหอมว่าเหม็น เนี่ย มันก็มีอยู่แค่นั้นหนึ่งนะ ตาเฮาก็เห็นอยู่แล้วว่าเขียวว่าเหลือง แน่ ถ้าว่าเฮามาคิดมันก็แค่นั้น มันจบแล้วเด้นั่น หูเฮาได้ยินเพลงนั้นเพลงนี้ หรือเขาด่ากันก็ซ่าง หมาเห่าก็ตาม เปรี้ยงป้างหยังกันมาก็ซ่าง เฮาบ่คิด มันก็เกิดขึ้นบ่ได้เด้ล่ะ ถึงว่ามีวิธีฝึก นั่นแหละ ฝึกไปเรื่อย ย้ำ เฮาขี่รถไปตามถนนหนทาง สายไฟเฮาก็เห็น เสาไฟเฮาก็เห็น งัวควายตามข้างถนนเฮาก็เห็น คนน้อย คนสูง คนต่ำ คนดำ คนขาว ตำรวจ นักเรียน หรือหยังก็ซ่าง เฮาก็เห็น แต่ว่าเฮาบ่นำเข้ามาคิด มันเกิดได้อยู่บ่เดี๋ยวนี้ เกิดบ่ได้ มันบ่มีอารมณ์ จิตบ่มีหม่องตั้ง แต่ว่าเห็นอยู่ รู้จักบ่ล่ะ ถ้าจิตไม่มีที่ตั้ง ถ้ามันบ่มีที่ตั้ง คำว่ามีที่ตั้งคือนำสิ่งที่เห็นนั่นมาคิด รู้จักบ่นี่ นำสิ่งที่เห็นนั่นมาคิด นั่นแหละมันตั้งแล้ว เมื่อคิดแล้วย่อมก่อเกิดอารมณ์ เมื่อเกิดอารมณ์พอใจแล้วไม่พอใจ ภพย่อมเกิดขึ้นแล้ว ภพเกิดแล้ว ถ้าตายตอนนั้นปุ๊บ ก็ไปตามนั่นแหละ ไปตามอารมณ์นั่นแหละ ชาติชรามรณะก็เกิดต่อไป เกิดแล้วก็มีแต่แก่เจ็บตายทั้งตัวบัดนี้ นั่นแหละเอิ้นว่าชาติชรามรณะ หูก็เหมือนกัน เทียบเอาเลยเว้ย ตา หู จมูก ลิ้น กาย รูป รส กลิ่น เสียง สัมผัสทางกาย นี่ ตา หู จมูก ลิ้น กาย นี่ สัมผัสนี่ รูป รส กลิ่น เสียง บัดนี้ ถ้าเฮาบ่นำจักอย่างเข้ามาคิดเลย ความรู้สึกพอใจแล้วบ่พอใจมันเกิดได้บ่นี่ ผู้ใดก็เคยขี่รถผ่านทางตั๊ว บ่ได้คิดอิหยังจักอย่างน่ะ ทุกข์ก็บ่เกิด สุขก็บ่เกิดดอก เฉยๆ และผู้ใดวางจิตให้เป็นกลางได้ ผู้นั้นก็พ้นจากทุกข์ทั้งปวง นิพพานเลยแหล้ว ดับความอยากเลยแหม ดับความอยาก บ่มีความอยากแล้วก็นิพพานนั่นตั๊วคนแหม เนาะ อันแล้วมันก็บ่เกิดนั่นตั๊ว นั่นแหล้ว แต่ว่าบ่เป็นตาง่ายแท้ ว่า ห้วย ก็บ่แม่นของยากเนาะ มันยากเพราะว่ามันไปคิดเอานี่ติ คิดเอาต้องอย่างนั้น อย่างนั้น อย่างนั้นนะ วางทั้งเบิดจากสิ่งที่ตา หู จมูก ลิ้น กาย เห็น กระทบสัมผัสรู้สึก แล้วก็เอาความรู้สึกตัวเองนะมาไว้ในตัวเอง ลองเบิ่งดู ทำไปเรื่อยๆ เวลามันว่างมันนั่งเป็นเอาเองดอก เฮาบ่ได้เป็นผู้ว่างเด้ เฮาบ่ได้คิดว่าเฮาว่างเด้ เฮาบ่ได้คิดว่าเฮาว่าง เฮาบ่ได้คิดว่าเฮาปล่อยวาง เฮาบ่ได้คิดว่าเฮาตัดนั่นตัดนี่เด้ เป็นเพราะเฮาบ่คิดนั่นเองมันตัด เข้าใจบ่นี่ ตัดบ่ได้ ตัดนี่คือมันบ่ได้คิดเด้ มันเห็นซื่อๆ หูได้ยินซื่อๆ แต่ว่าล่ะ อีแววมึงเข้าใจบ่ล่ะ อีห่านี่ หรือมึงคือบ่ว่างสมชายจังซี้ หรือสมชายบ่ว่างมึง กูย้านไปเท่านั้นแหละ เนาะสมชาย ยังกับพี่พ่อ บวชเลยนะ ไม่ต้องห่วง เอา อย่ารีบ จะรีบไปไหน เหรอ สมชายก็เลย จังซั่นแหล้ว จะรีบไปไหนว่าซั่น จะรีบไปตายแล้วบักห่า มึงบ่จักว่า นั่นแหล้ว เฮาเห็นแต่ละคน เฮาบ่คิดอิหยังกับไผเลย นั่นแหละมันว่างแล้ว เพราะว่าเฮาบ่นำเข้ามาคิด ถ้านำเข้ามาคิดก็แสดงว่าจิตมีที่ตั้ง ตั้งก็ไปตั้งกับผู้นั้นแหละ ตั้งกับผู้เฮากำลังคิด เป็นตาซังแท้นี่ จังซั่นล่ะ มันเหลียวเบิ่งผู้นั้นผู้นี้ โอ้ อีนั่นคือขี้ร้ายแท้วะ เตะเสะอยู่ ลุกขึ้นก็หนังท้องอูดหูดอยู่ ย่างก็เทเพ่ง เทเพ่ง จังซี้ นั่นแหละอารมณ์มันเกิด นั่นแหละมันเกิด จักว่าล่ะ เกิดแบบนั้นแหละ แต่เฮาก็เห็นอยู่ว่าเขาเป็นจั่งใด ก็ซื่อๆอยู่ ก็บ่นำเข้ามาคิด แล้วก็แล้วเด้ล่ะ จิตก็บ่มีหม่องตั้ง มันก็ดับประเด็นนะ เฮาบ่ได้เป็นผู้ไปดับ เฮาบ่ได้เป็นผู้ไปปล่อยวาง เพียงแต่ว่าเฮาบ่นำสิ่งที่ตาเฮาเห็นมาคิดซื่อๆ มันจบแล้วเด้นี่แหม แต่คิดแล้วก็สันมีอยากได้อยากดีอยากมีอยากเป็นเท่านั้นแหละ งามมันก็รู้ว่างามอยู่เด้ล่ะ ขี้ร้ายมันก็รู้ว่าขี้ร้ายอยู่ดอก อันนั้นล่ะ มันซั่นแล้ว แต่ละคน แต่ละคน สำนึกสำเนียกไว้โลด เฮ็ดจั่งใดก็ซ่างเฮานี่ เดินทางเข้าสู่ความตายทั้งเบิด เฮ็ดจั่งใดเฮาสิให้จิตดวงนี้มันตายไปจากความอยากได้อยากดีอยากมีอยากเป็นนี่แหม จั่งใด ถ้าเฮ็ดบ่เป็นก็เฮ็ดในลมหายใจนั่นแหละ อยู่กับลมเข้าลมออก ลมออกลมเข้า มันสิคิดได้ก็ปล่อยมันคิดไป แต่ในมีความรู้สึกตัวอยู่แล้ว ความรู้สึกตัวนั้นยังเป็นอุเบกขาเวทนาอยู่ แต่ว่าตัวปัญญามันจะแทรกซ้อนเข้าไปในสังขารุเปกขญาณ หรือเห็นความเกิดดับ แล้วก็บ่เข้าไปถือเอา มันทั้งสิเป็นของมันดอก เข้าไปถือหรือบ่เข้าไปถือนั่นน่ะ เป็นแต่คำบอกซื่อๆ เด้ว่าบ่เข้าไปถือ ที่จริงมันบ่ถือดอก ผู้วางจริงๆ บ่ได้วาง จักว่าล่ะ มันบ่คิด โอ้ ยากอยู่เด้ อันโตนั่นเนาะ ความคิดเห็นความคิดนี่ยากเนาะ จริงๆ บ่ยากดอก มันเป็นศัพท์ เป็นตาเว้ายากซื่อๆ เพราะว่าเฮาไปกุมแปลมัน ไผก็ซ่าง ทำความรู้สึกตัวอยู่กับลมหายใจ หนึ่ง ให้รู้ ทำความรู้สึกอยู่กับความรู้สึก อันเป็นอาการนิ่มๆ นวลๆ ตรงหน้าผากกะซ่าง หัวกะซ่าง หรืออิ่มเอิบ ปลาบปลื้ม อิหยังกะซ่าง ในร่างกายของเฮาเอง ถ้าเฮายังมีความรู้สึกอยู่แค่นี้ ตาเห็น หูได้ยิน จมูกได้กลิ่น ลิ้นได้รส กายกระทบสัมผัส แต่ว่ามันบ่คิดบ่นึกออกไป ความรู้สึกอยู่เพียงแค่อยู่ในกายเหมือนเดิม มันดับแล้ว นี่คำว่าบอกว่ามันดับแล้ว คำว่ามันดับแล้ว คือเฮาบ่คิดนั่นเอง นั่นแหล้ว ง่ายเด้บาดนี้เนาะ จั่งว่าอย่าหนีออกจากความรู้สึกในกายเด้อ เฮ็ดอยู่กับมัน บางคนอุณาโลมบ่ขึ้น ปีติบ่ขึ้น แต่อารมณ์เลย เป็นไปบ่ได้ดอกว่าสิแบบใดก็ซ่าง ย่อมมีอาการปีติในแบบห้าอย่างเกิดขึ้นแน่นอน บางเกิดแต่ละอันแต่ละอย่าง แต่ละบุคคลบุคคล พระองค์แห่งฌานต้องผ่านสิ่งเหล่านี้อยู่แล้ว ต้องมีปีติอย่างใดอย่างหนึ่งเกิดขึ้นอยู่แล้ว พระอรหันต์สุขวิปัสสกะ เพิ่นก็ยังมีอาการปีติ เป็นเครื่อง เป็นตัว เป็นเรือนแห่งกาย เรือนแห่งใจเพิ่น เป็นวิหารธรรมเพิ่น มื้อนี้ นั่นแหละจั่งว่าเฮาใช้วิธีแบบสมาธิมืนตา สมาธิสมถะลืมตา เพื่อให้เกิดจิตตั้งมั่นแบบมืนตา ก็เลยสร้างความรู้สึกตัวไว้นี่ ไว้กลางหน้าผากนี่ จิตหนึ่งก็ว่า สมาธิก็ว่า จิตตั้งมั่นก็ว่า รู้สึกตัวทั่วพร้อมก็ว่า อันนี้ บัดนี้เอาง่ายๆ คนที่เฮ็ดเป็นแล้ว นิ่มๆ นวลๆ อยู่กลางหน้าผาก แค่นั้นแหละ ใช้ได้แล้ว บ่ต้องไปเพิ่มเติมอิหยังกับมันอีก บ่ต้องไปคิดหาอิหยังอีก บ่ต้องได้เอาเข้า บ่ต้องเอาออก ทำอยู่กับความรู้สึกตัวนั่นแหละ มันสิเป็นเอาเองดอกต่อไปนั่น แล้วจิตมันตั้งมั่นแล้วก็เบิ่งมันเป็นเอาเอง อย่าอยากเป็นกับมัน อยากว่าล่ะ อยู่ตรงนี้ บางคนมันเวลามันนั่นเป็น มันวืบลงมากลางอกนี่ อิ่มเอิบปลาบปลื้มอยู่ในหั่นแหละ เป็นความรู้สึกที่บ่แม่นความรู้สึก จักสิว่าจั่งใด นั่นแหละ แล้ว แต่ว่าผู้ใดเป็นก็รู้ ผู้ใดบ่เป็นก็คิดเอาซะก่อน แต่ว่าคิดเอาเฮ็ดจั่งใดจั่งใดก็บ่รู้ดอก ต่อให้หมดรู้นั่นแหละ จึงรู้ อยากว่าล่ะ หมดความคิดอยากรู้อยากเห็น เบิดรู้คือ เอาคำผู้นั้น เอาคำผู้นี้ อันนั้นอันนี้มาเปรียบมาเทียบ เบิดรู้ อู้ บ่สนใจดอกเว้ยนี่แน่ จั่งรู้ รู้หยัง รู้ว่าง รู้ความว่าง แต่ว่าหม่องจั่งซี้แล้ว อย่าเครียดเนาะ อย่าเครียด อย่าเครียด ทำจิตให้ตั้งมั่น หรือทำความรู้สึกตัวอยู่ในกลางหน้าผาก บางทีมันเคลื่อนขึ้นเป็นหัวก็ให้รู้สึกตัวในหัวเด้อ มันมาอยู่กลางอกก็อยู่ในอก มันเป็นเนื้อกระตุกอยู่ตามร่างกาย จุดต่างๆ ก็ช่างมัน ก็ให้รู้สึกตัวอยู่ซื่อๆ นั่นแหละ แต่ว่าโดยส่วนมาก ถ้าเฮาฝึกเป็นแล้ว มันสิมาอยู่กลางหน้าผากนี่ บางทีก็เคลื่อนขึ้นบนหัว มีความ คือจั่งมันฮัดๆ หัวเฮานี่ก็รู้ว่ามันฮัดไปซื่อๆ อย่าไปปรุงแต่งอิหยังกับมัน แล้วก็รู้ว่าจั่งซั้นซื่อๆ บางทีมันเนิบหน้าบนหน้าบนหัว ที่มันขนลุกสู้ซ่าขึ้นไปเบิดตนก็รู้ซื่อๆ ว่าจะไปคิดปรุงแต่งอิหยังกับมัน รู้อยู่หั่นแหละ มันจะเคลื่อนไปเคลื่อนมาทางใดก็รู้ด้วยความรู้สึกโต อยู่แบบนั้น แต่ปัญญาคอยแทรก อิหยังก็ซ่างบ่เที่ยงบ่แท้แน่นอนจักอย่าง มันบ่แท้อยู่จั่งซั้นนี่ ปัญญาแห่งที่สุดแห่งปัญญาก็คือความเห็นอนิจจังอนัตตาเท่านั้นแหละ อันอื่นๆ มันเป็นแค่เครื่องประกอบ แล้วก็ความปล่อยความวาง บ่เข้าไปถือมั่นในสิ่งทั้งหลายทั้งปวงที่มันเกิดขึ้น มันดับไปซื่อๆ เด้ ตอนนี้หนึ่งเด้ เห็นตามความว่าเป็นจริง คำว่าวิปัสสนานั่นน่ะ เห็นตามความเป็นจริงว่า อันนี้เกิดแล้วมันก็ดับดอก บ่มีหยังแช่อยู่จั่งซั้นดอก เห็นอนิจจังอนัตตานั่นแหละ แล้วก็บ่มีความเข้าไปถือเอา คำว่าบ่เข้าไปถือเอาในสิ่งทั้งหลายทั้งปวง ก็คือบ่นำเข้ามาคิดนั่นแหละ เข้าใจบ่ล่ะ ก็แค่บ่นำมาคิดนี่ เอานี่ขนลุกเวอร์ก็รู้ นั่นนี่ก็รู้ รู้สึกโตนั่นแหละ บ่แม่นคิดหยัง นั่นแหล้ว รู้อยู่แค่นี้หนึ่งเด้ คือจั่งเขาว่าสิ่งทั้งหลายทั้งปวงมีความเกิดขึ้นเป็นธรรมดา มีความเกิดดับเป็นธรรมดา นี่นะ อนิจจา วะตะ สังขารา อุปปาทะวะยะธัมมิโน อุปปาจิตวา นิรุชฌันติ นี่นะ เตสัง วูปะสะโม สุโข นี่นะ สิ่งทั้งหลายทั้งปวงนี่ มีความเกิดขึ้นเป็นธรรมดา เคลื่อนที่และเปลี่ยนแปลงเป็นธรรมดา นะ คำว่าอนิจจา วะตะ สังขารา เคลื่อนที่ เปลี่ยนแปลง หมุนวน วะตะก็ดี นี่คำว่าอุปปาทวานี่หมายถึงเกิดขึ้น ยะธัมมิโนนี่เกิดขึ้น ตั้งอยู่ ดับไปนั่นแหละ เป็นธรรมดา ความไม่นำสิ่งทั้งหลายทั้งปวงที่เกิดขึ้นตั้งอยู่ล่ะ นำเข้ามาคิดนั่นแหละ เป็นความระงับดับสังขาร เข้าใจบ่ ความที่เฮาไม่นำสิ่งทั้งหลายที่เกิดขึ้นในเฮาเองนะ เข้ามาคิด นั่นแหละเป็นวิธีระงับดับสังขาร เป็นสุขอย่างยิ่ง ความบ่นำเข้ามาคิดได้เลย จากมันขนลุกก็รู้ หรือที่เฮาฝึกไว้นี่ นิ่มนวลอยู่หัวก็รู้ เนิบนาบ เนิบนาบกลางหัวก็รู้ เข้ากลางสมองก็รู้ ลงหน้าอกก็รู้ แต่ว่าบ่นำสิ่งที่มันเกิดขึ้นนี่แหม เข้ามาคิด แล้วมันดับสังขารแล้วเด้ล่ะ มันดับความคิด มันหยุดคิดแล้วเด้ล่ะนะ มันก็เป็นสุขอย่างยิ่งนั่นล่ะ นั่นแหละ นี่ศัพท์อีกหนึ่งก็ว่า สัพเพ ธัมมา นารัง อภินิเวสายะ ก็นี่เอิ้นว่าสิ่งทั้งหลายทั้งปวงก็ได้เหมือนกัน เห็นบ่ นี่ที่มันเป็นมานี่ อีกเอิ้นว่าสิ่งทั้งหลายทั้งปวงนี่ ความเกิดขึ้นธรรมดา ความดับเป็นธรรมดา อันเราบ่ควรเอาเข้ามายึดมั่นถือมั่น สิ่งทั้งหลายทั้งปวงมีความเกิดธรรมดา มีความดับเป็นธรรมดา อันบุคคลทั้งหลายไม่ควรเข้าไปยึดมั่น ยึดมั่นถือมั่นคือนำเข้ามาคิดอยากให้มันเป็นนั่นเอง อยากเป็นแบบนั้น อยากเป็นแบบนี้นั่นแหละ นั่นแล้ว ถ้าเฮาบ่นำมาคิดหยังเลย มันก็เฉยไปเองนะ ฟังเข้าใจอยู่ดอก แต่ว่าเฮ็ดยากเนาะ มันยากกว่าหยัง มันคิดเอา ถ้ามันบ่คิด มันก็บ่ยาก มันยากเพราะว่าคิด แต่คิดแล้วบ่ยาก เข้าใจบ่ล่ะ มีสมองคือตาสินนี่ หรือบ่มีสมอง คิดออกบ่บุแล้วเนาะ ถ้าคิดแล้วมันยาก ถ้าบ่อยากยากก็อย่าคิดเนาะ เอา สมาทาน อิมาหัง ภะคะวา อัตตะ อาวัง แล้วก็